메밀푼 제 3일 만에 대궁은 붉은 대궁 꽃어는 하얀 꽃에 열매는 검은 열매 마당에서 7일에서 집끝에서 춤을 추고 맷돌에서 꼴을 깨어 붉은 채에 매몰돌아 방간에서 계랑 맞아 안반에서 뺨을 맞아 뜨신 물에 뜨네 수이야 찬물에 찬의 수이야 노쩜은절 걸어놓고 식기대 집 담아놓고 담아 담아 올려놓고 시금시금 시야 보니 조반진지 잡으세요 조반진지 늦어가오 초산에 헤드론니 담아 올려주세요 담아 올려주세요